관두고 난 이제 자유연애나 해볼란다. 상대는 있고. 귀엽지 않냐? 첫눈에 반했습니다. 그녀는 너무 사랑스러우니까요. 어떤 날은 그런 날 있어. 무엇인지 모르겠어. 어떤 향기로부터 어떤 날은 작가님도 혹시 전설 씨 좋아하십니까? 아주 오래된 기억을 느껴. 우리 예전에 만난 적 있다고 했지. 근데 자꾸 내 앞에 나타나. 애초에 몸을 보여서 어땠을 건데, 유령이. 뭐 연예인 데뷔할 거야? 전설 씨에게 고백하고 싶었어요. 전설 씨는 여기서 행복하게 잘 지냅니까? 지금 겪는 고통의 시간이 실연기가 아니라 수련기이기를. 내가 이렇게 아프고 자꾸 눈물 나던 그 모습이 햇살에 비친다. 가지마. 해방된 조선에서는 내가 쓰고 싶은 글을 미친 듯이 쓸 거야. 패는 칼보다 강하고 타자기는 총보다 강하다. 써줘 계속. 그래요. 내가 살아. 그녀의 이름은 류수연이고 우리의 동지이자 연인이었습니다.